회복을 위해 챙겨야 하는 결핵에 좋은 음식 살펴볼게요. 과거에는 발병하게 되면 생명을 위협할 정도로 두려운 질환이었지만 최근 들어 의료기술의 눈부신 발전으로 충분히 치료가 가능하게 된 질환으로 결핵이 빠질 수 없는데요. 때문에 보통 결핵이라고 하면 후진국 질환이라고 생각하시는 분들이 많으실 테지만 아직도 한 해에 수만 명이 결핵으로 힘들어하고 계세요. 이번에는 평소 면역 증진은 물론 기관지 건강, 체질 개선에 도움을 주는 영양소가 고루 함유된 결핵에 좋은 음식 어떤 것이 있는지 살펴보려 하니 잊지 마시고 잘 챙겨주세요. 무. 건조해지기 쉬운 기관지, 목 건강을 위해 비타민과 수분이 풍부하게 함유된 무를 챙겨주시면 좋습니다. 무는 기관지에 들어붙은 가래의 제거를 도와 기침을 줄여주며 열을 내리고 체내 독소 배출에도 이로워 자주 섭취해주시면 도움이 됩니다. 모과. 탄닌 성분과 비타민C가 풍부히 함유되어 염증을 예방하고 개선하는데 이로울 뿐 아니라 신진대사를 활발히 해주고 피로감을 해소하는 데도 도움을 줍니다. 모과는 따뜻한 성질을 가지고 있어 따뜻하게 차로 음용해 주시면 몸을 따뜻하게 하고 기관지, 위, 장 건강을 돌보는 데에도 이롭습니다. 마늘. 천연 항생제라고 불리울 정도로 염증을 개선하고 진통에도 도움을 주는 마늘은 감기, 기침을 개선하는 데도 좋고 알리신, 셀레늄, 각종 비타민 등 우리 몸에 필요한 영양소가 풍부하게 함유되어 염증을 회복하고 면역력 증진을 도와 결핵을 이겨내고 치유하는 데 도움을 줍니다. 피망. 우리 몸의 염증 유발, 노화 촉진을 일으키는 활성산소의 제거에 이로운 항산화 성분이 풍부하고 면역 증진, 백혈구 기능 강화에 좋은 비타민 등 영양소가 풍부해 바이러스로부터 우리 몸을 보호하고 항암에 이로운 인테페론 수치를 높여 건강을 관리하는 데 좋습니다. 마. 결핵을 앓게 되면 매우 독한 약을 많이 챙겨 먹어야 하고 이로 인해 위장 기능 저하, 식욕이 저하되어 고생하는 경우가 많은데 이때 뮤신, 아밀라아제 효소가 풍부한 마를 챙겨주시면 위장 건강을 회복하고 인슐린 분비에 도움을 주어 당뇨를 개선하는 데에도 도움을 줍니다. 초기에는 가벼운 감기나 몸살이라고 생각하고 방치를 하기 쉬운 결핵. 가볍게 생각하고 방치를 하다 폐, 기관지 건강은 물론 여러 합병증으로 크게 고생할 수 있으니 기침이나 몸살이 좀처럼 좋아지지 않으면 꼭 제대로 검사를 받아주세요. 건강을 생각하시는 분들이라면 알아두셔야 하는 지리산 자연방목 흑염소진액 소개드려요. 청정지역 지리산에서 자연방목으로 키우는 건강한 흑염소에 한약이나 화학적인 첨가물은 전혀 없이 천연 야채만을 넣고 72시간 저온 숙성하며 진하게 우려낸 흑염소진액 소개드립니다. 누린내가 심한 흑염소나 덜 자란 9개월 미만의 흑염소가 아닌 1년 6개월 이상 튼튼히 키운 흑염소의 영양을 그대로 담았습니다. 22.8% 이상의 높은 고형분 함량으로 제대로 된 진액을 찾으셨다면 꼼꼼히 체크하세요. 우리 가족 건강관리에 신경이 쓰이신다면 잊지 말고 챙겨보세요. 궁금하신 점은 언제든 연락 주시면 자세히 안내드리겠습니다. 감사합니다.